আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি আপনারা যারা এই মুহূর্তে জয়েন অইছইন এবং পরবর্তীতে জয়েন অইবা, আমি আশফাক, সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে অভিনন্দন ও শুভেচ্ছা জানাইয়ার। প্রিয় ভিউয়ার্স, আজকে আমরা উপস্থিত অইছি সিলেট নগরীর ঐতিহ্যবাহী কাজির বাজার বাজারো, যে বাজারো বিশাল বিশাল গরু উঠছে। আমরা সর্বপ্রথম live Sylhet to London চ্যানেলর মাধ্যমে আমরা দেখাইয়ার পবিত্র ঈদুল আজহার গরুর বাজার আমরা দেখাইমু ইনশাআল্লাহ। বিশাল বিশাল গরু, লক্ষ লক্ষ টাকার গরু আমরা দেখাইমু, যা আসলে দেখার মতো গরু। ইনশাআল্লাহ আমরা লাইভর মাধ্যমে হয়তো অনেকে দেখার সুযোগ করবা। তো আমরা আপনারা অনেকে অথবা ক্রেতা অকল যারা আছইন, যারা গরু কিনতা চাইরা দেশ ও প্রবাস থাকি, ইনশাআল্লাহ আমরা লাইভর মাধ্যমে তো গরু দেখিয়া অথবা ইনশাআল্লাহ ক্রয় করার চেষ্টা করবা। আর আপনারা যারা বর্তমানে জয়েন অইছইন, ইনশাআল্লাহ শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা। ধন্যবাদ, জাজাকাল্লাহ। প্রিয় ভিউয়ার্স, আমি কিন্তু ঘুরে ঘুরে দেখাইয়ার সম্পূর্ণ যে কাজির বাজার কিন্তু খুব বড় একটা বাজার, তো আপনারা সবাই অবগত আছইন। তো আমি কাজির বাজারর সম্পূর্ণ এরিয়া আমি দেখাইবার চেষ্টা করমু, গরুগুলা দেখাইবার চেষ্টা করমু যে বড় বড় গরুগুলা বর্তমানে বাজারো উঠছে, খুব বড় বড় গরু আছে কিন্তু। আপনারা যারা বর্তমানে জয়েন অইছইন, আপনারা ইনশাআল্লাহ আমরার লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা। আপনারা কে কুন জাগায় দেখরা, আমরা ইনশাআল্লাহ লাইভো কমেন্ট করবা, কমেন্টর মাধ্যমে অন্য দেখার সুযোগ করি দিবা, আর শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা ইনশাআল্লাহ। আমরা বর্তমানে কাজির বাজার আছি, কাজির বাজারো যে বিশাল বিশাল গরুগুলা আমরা কিন্তু দেখাইয়ার আপনাইন্তরে ইনশাআল্লাহ। আমরা সব গরুগুলা দেখাইবার চেষ্টা করমু পর্যায়ক্রমে ইনশাআল্লাহ। আমরা যে গরুগুলা অলরেডি আমরা দেখছি আইয়া কিন্তু খুব বড় বড় গরু, অনেক ইনো দাম কিন্তু অনেক বেশি, 4 লক্ষ 5 লক্ষ টাকার পর্যন্ত গরু আছে। আমরা ইনশাআল্লাহ যারা ক্রেতা আছইন, বিক্রেতা আছইন, তারারে আমরা সম্পূর্ণ তারা জিকাইবার চেষ্টা করমু, যারা কিনার লাগি আইছইন এবং বিক্রেতা আছইন যে সঠিক মূল্য পাইরা নি অথবা ক্রেতা যারা আছইন কিতা সঠিক দামে কিতা গরু বিক্রি করা অর না কিনা। ইনশাআল্লাহ আপনারা সবাই লগে থাকবা ইনশাআল্লাহ। জাজাকাল্লাহ। আসলে ইনো অনেক বড় বড় গরু আপনাইন্তরে আমি দেখাইয়ার, যে নেপালি গরু, ইন্ডিয়ান গরু, বার্মার গরু আছে, অনেক বড় বড় গরু আছে, এগুলো কিন্তু দেখার মতো। কিন্তু অনেক বড় বড় গরু আছে, আপনারা দেখরা। এটা খুব সুন্দর একটা গরু, ইন কিন্তু দেখতেও খুব সুন্দর লাগে। আসলে ইনো যারা বিক্রেতা আছইন, তাইন অথবা নামাজো গেছইন, আমরা এখন তান কাছে দাম জানবার চেষ্টা করমু যে এই গরুর দাম কত অইতো পারে। খুব বড় গরু আসলে দেখা যার, এই গরুটা কিন্তু খুব বড় গরু, এটা লাল গরু, কিন্তু শিংও কিন্তু খুব সুন্দর আসলে দেখা যার। দেখার মতো আসলে গরু। ইলা অনেক বড় বড় গরু কিন্তু বর্তমানে কাজির বাজার আছে, আমরা দেখতাম পারছি। তো ইনশাআল্লাহ আমরা কিছু গরুর আমরা দাম জিকাইমু, যারা বিক্রেতা আছইন তানর মাধ্যমে। কত বিক্রি করতা চাইরা ইনশাআল্লাহ। আপনারা কে কুন জাগায় দেখরা আমরারে কইবা ইনশাআল্লাহ। আপনারা কে কুন জাগায় দেখরা আমরারে কইবা ইনশাআল্লাহ। আপনার সাউন্ড ঠিক আছে নি? সাউন্ড ঠিক আছে নি কইবা একটু। আপনার ভাই। দেখি ভাই। কোন জায়গার গরু এটা? এগুলো দেশি। ভাই, এটা কালাটার দাম কত চাইছে? 85,000। 85,000? জি ভাই। আপনারা ভিউয়ার্স দেখরা যে কালার একটা গরু, এটা কিতা দেশি নি ভাই? জি, দেশি। দেশি গরু? জি, দেশি। তো কালা একটা তো আপনি ভাই, কালা একটা দাম কত কইছেন ভাই? 85 কইয়ার ভাই। 85,000? জি ভাই। এটা এক দাম নি না? এক দাম না, বার্গেনিং করে নিতে পারবো। বার্গেনিং করতে পারবো। জি ভাই। এখন পর্যন্ত আপনার গরুর দাম কতটুকু হইছে? গরুর দাম ওর আপনার 70, 65 ওলা দাম করে। দাম হইছে? জি ভাই। আপনি কত হইলে ছাড়বা? ও 75, 80 হইলে ছাড়ি দিমু। 75, 80 হইলে ছাড়ি দিবা? জি ভাই। আচ্ছা, ওকে, ধন্যবাদ ভাই। আসলে আমরা একটা গরু দেখিয়ার যে ডেকা, দেশি ডেকা, এগু তাইন কইরা, ভাইয়ে কইরা যে 80,000 টাকা দাম চাইরা, তো 75 হইলে ভাইয়ে ছাড়ি দিবা কইরা। আপনি কিনা দিয়েছেন ভাই? ও ভাই। না, কিতা গরুর দাম কিতা মনে হয়? ভাই, আমরা ওই হামাইছি বাজারো। হামাইছেন? ও, দেখলাম ওই দেখ। বুঝছি না, হামানি মাত্র কতটুকু বুঝলা যে গরুর দাম বর্তমানে কিতা বর্তমানে তো তার দাম বেশি চাইরা লাগে আমরা কাছে। বেশি চাইরা? জি ভাই। আপনি আনুমানিক কইতা পারবেন কতর মধ্যে আপনি গরু লওয়ার লাগি আইছেন? দেখি আমরা আইগা তো করা সব দুইটা লইবার গেলে কত সময় লওয়া যায়। বুঝছি। ধন্যবাদ, ধন্যবাদ। আসলে ইনো অনেক ক্রেতা আছইন, ক্রেতা বিক্রেতা আছইন। আমরা ইনশাল্লাহ সব ক্রেতা অকলর সবর আমরা বক্তব্য নিমু ইনশাল্লাহ। তো আরও অনেক বড় বড় গরু আছে বাজারো, আমরা গরুগুলা দেখাইবার চেষ্টা করমু ইনশাল্লাহ। হাজির বাজার আপনারা জানইন যে হাজির বাজার অইলো সিলেটর মাঝে ঐতিহ্যবাহী একটা বড় বাজার, সবচেয়ে বড় বাজার হাজির বাজার। হাজির বাজারো কিন্তু গরু যেগুলা আছে কিন্তু বিশাল বিশাল গরু, এমনকি হাজার হাজার গরু প্রত্যেক বছর উঠে। ইফিরা করোনার দায় একটু দেরিতে অইলেও কিন্তু এরপরে দেখা যার যে আজকে কিন্তু দেখা যার যে শুক্রবার অইলেও আজকে কিন্তু বড় গরুর বাজার, গরুর হাট বর্তমানে বইছে। দেখি, আরও আপনাইন্তরে দেখাই কি সুন্দর সুন্দর গরু আসলে, যেগুলা কিন্তু বিদেশি গরু, ইন্ডিয়া থাকি, অস্ট্রেলিয়া থাকি, আপনার নেপালি গরু, ইগুলা আমার যতটুকু মনে হয় নেপালি গরু অইতে পারে। যে গরুগুলা কিন্তু বিশাল আকারর গরু। দেখি, দেখি, একটু সাইড দেখো। ধরিও না। আসলে যেগুলা গরু আছে কিন্তু, এগুলো কিন্তু সম্পূর্ণ বিদেশি গরু। চাচা, আপনি কোন? তাই নি? আমরা একজন বিক্রেতা ভাইর গেছে জানতাম চাইমু যে বর্তমান বাজার পরিস্থিতি কতটুকু বালা, তাইন কতটুকু ন্যায্য মূল্য পাইরা। ব্যবসায়ী ভাইর গেছে জানতাম চাইমু, এই যে গরুর যে তাইন আছইন, যে গরুর যে মালিক আছইন, স্বত্বাধিকারী, তান গেছে জানতাম চাইমু ইনশাল্লাহ। আপনারা যারা এখন যারা দেখরা ইনশাল্লাহ, আমরারে কমেন্টর মাধ্যমে কইবা ইনশাল্লাহ। আর আমরা আরও গরু কিন্তু আছে, হাজির বাজারো কিন্তু বড় বড় গরু আছে, ছোটো ছোটো গরু আছে, ওগুলা আমরা দেখাইবার চেষ্টা করমু। আমরা আধা ঘন্টা 1 ঘন্টা লাইভো থাকার চেষ্টা করমু, আমরা লাইভর মাধ্যমে আমরা দেখাইবার চেষ্টা করমু গরুগুলা। ভাই, একটু তা কইবা নি, একটু তা ধরো। ধরিয়া কইয়া কিতা করতাম, ওটা করি করি প্রত্যেক বছর টাটা বালাই। ধরো তো, মাইকটা সুন্দর করে ধরো। আপনি তো ন্যায্য মূল্য পাইরা নি, বর্তমান করোনা অইছে, এই যে আপনার গরু, অনেক বড় বড় গরু তো দেখি আপনার। জি অয়, জি অয়, বড় বড় গরু আমার। এখন কিতা ন্যায্য, আপনি কিতা মনে করেন যে আপনার বাজার মূল্য কিতা? বাজারর মূল্য বালা আছে, খারাপ নায়। বাজার মূল্য। কাস্টমার আইরা যাইরা, আর সময় রইছে, খালি কইরা সোমবারে আইবা যাইবা লইবা। সোমবারে আইবা যাইবা লইবা। জি অয়, জি অয়। এখন তো কাস্টমার কম মনে হয়। কাস্টমার কম নায়, বেশও না, আছইন কাস্টমার, ওলা মিডিয়াম অবস্থা। কোন দেশি গরু? নেপালি নি নাই? ইটা নেপালি, নেপালি। নেপালি। একটু তা কইবা নি, ওটার দাম কত? ওই যে আমরা ভিউয়ার্স হকলে জানতে চাই, ওই যে খুব সুন্দর আসলে গরুটা দেখতে লাগে। এই দাম চাইয়ার ভাই 3.5 লাখ। 3.5 লাখ টাকা। জি, জি। একটা, একটা? জি, জি, একটা, একটা। বুঝছি। এটা আপনি কত, 3.5 লাখ তো চাইছইন, এখন যদি কেউ ক্রেতা, আমরা অনেক ভিউয়ার্স চিনো দেখরা, যদি কেউ কিনাত আইন, তো কতটুকু হইলে ছাড় দিতে পারবেন? ইগু 2.5 লাখ হইলে ছাড় দিলাইতাম পারমু। 2.5 লাখ হইলে ছাড় দিতে পারবেন? জি, জি। আরো তো গরু আছে আপনার, সব কিতা? জি, জি। সবচেয়ে দাম কোনটা আপনার? এই বর্তমানে সবচেয়ে বেশি আপনার হাই লেভেলের কোনটা? সবচেয়ে হাই লেভেলের গরু হইল ওগুন। ও তো এটা? জি, জি। হিকটা কত চাইরা আপনি? ইগু 4 লাখ চাইরাম। 4 লাখ? জি। আচ্ছা, হ্যাঁ, হিকটা? আর ওটা 4 লাখ চাইরাম। 4 লাখ, 4 লাখ। জি, জি। তো কম বেশ করবা কেউ যদি কিনাত আইন। জি, জি, কম বেশ আছে, কম বেশ আছে। এটা তার ফিক্সড না। জি, জি, কম বেশ আছে। বুঝছি। আসলে ভিউয়ার্স দেখলা যে একটা গরু কিন্তু এই গরুর দাম 4 লাখ টাকা চাইরা। যে আমি দেখাই আপনাদের এই গরুটা, যে একটা কিন্তু নেপালি গরু, কিন্তু খুব সুন্দর আসলে চিত্রাবাহা, কিন্তু দেখতেও খুব সুন্দর লাগে। 4 লাখ টাকা ভাইয়ে কইরা, কিন্তু হয়তোবা আপনারা যদি কেউ কিনাত আইন, কোনো ক্রেতা অকল আইন, এই গরুর দাম হয়তোবা আরো অনেকটা কমে আপনারা পাইবা ইনশাল্লাহ। তো হাজির বাজার কিন্তু সিলেটর একটা ঐতিহ্যবাহী বাজার, খুব বড় বাজার। আমরা দেখি কিন্তু অনেক বড় বড় গরু আছে। আপনার সিলেট বিভাগর মাঝে উন্নত বাজার হইল হাজির বাজার। তো বাবুটা, আপনি কতটা গরু এফিরা তুলছেন ভাই? আমার আছে আপনার 70টা। 70টা আছে? জি। বিক্রি করছেন কয়টা? বিক্রি দুইটা করছি আমি। মাত্র দুইটা বিক্রি করছেন? জি, জি। তার তো ঈদর তো আরেক সপ্তাহ মাত্র আছে। জি, টাইম আছে, টাইম আছে। টাইম আছে, বুঝছি। এর ভিতরে যদি আপনি যদি বিক্রি না করতে পারেন, আপনি কিতা লুকসানও করবা নি? আপনার ক্ষতি হইব নি না? মনে হয় কিতা মনে করেন? না, ইটা আল্লাহ ছাড়া কেউ কইতা পারবা নি। ইগু তো ব্যবসা করাত লাগছে। এটা তো ব্যবসায়ী মনে করেন যে আমরা যদি সঠিক, কিতা ঈদর আগে না, লস্তি আমরা বেচতাম পারতাম না, লস্তি আমরা বেচতাম পারতাম না। বুঝছি। আপনি তো সবসময় 12 মাস ব্যবসাও করেন। জি, 12 মাসে ব্যবসায়ী আমরা। ভাই, নামটা আর বাড়িটা কইবেন একটু, কোন জায়গা? জি, জি। তো অনেকে হয়তো বা জানতে পারেন। আমার বাড়ি শাহাবুদ্দিন, বাড়ি এতিমগঞ্জ, থানা গোলাপগঞ্জ। এটা তো আপনি বুঝছি, এটা তো আমরা খান্দার মানুষ। গোলাপগঞ্জর ভাই, আপনার বাড়ি হইলে এতিমগঞ্জ। জি। ধন্যবাদ ভাই। আপনি কত বছর ধরে ভাই ব্যবসা করা গরুর? সর্বোচ্চ 20 বছর ধরে ব্যবসা করলাম। 20 বছর ধরে? জি। আলহামদুলিল্লাহ। এটা তো মোটামুটি ভালোও আছে। জি, জি। ধন্যবাদ ভাই। ওকে। আচ্ছা, ওকে, আসসালামু আলাইকুম। আসলে আমরা যে গরুগুলা দেখলাম, কিন্তু ভাই কিন্তু 70টা গরু তাইন ইফিরা তুলছিলা, তে মাত্র দুইটা গরু তাইন বিক্রি করছইন, আর 68টা গরু এখনো পর্যন্ত আছে। আর এই যে গরু আমরা আপনাইন্তরে দেখাই, আর এই যে গরু একটা, একটার দাম ভাইয়ে কইরা যে 4 লাখ টাকা, মোটামুটি 3.5 হইলে হয়তো বা ছাড়িতে পারইন, কিন্তু প্রত্যেকটা কিন্তু ইনো দুইটা গরু আছে, সবচেয়ে বড় গরু তান গেছে আছে দুইটা গরু, একটার দাম 4 লাখ কইছইন, যে নেপালি গরু। তো দুইটার দাম অইলো 8 লক্ষ টেকা, বাংলাদেশি টেকায় 8 লক্ষ টেকা। ইনশাআল্লাহ, যুদি আপনারা যারা ভিউয়ার্স আছইন, হয়তোবা দেখরা, দেশ বিদেশ থাকি দেখরা, অনেকে প্রবাস থাকি দেখরা, যুদি আপনারার কুনু আত্মীয় স্বজন কেউ থাকইন অথবা আপনারা গরু কিনতা চাইন, অথবা আপনারা মনে করইন যুদি বেশি টেকা দামে গরু কিনতা, তাহলে হয়তোবা আপনে গরুটা কিনউক্কা না কিনউক্কা একবার আইয়া দেখিয়া যাইবা, কিন্তু খুব সুন্দর সুন্দর গরু। দেখউক্কা, হিং কিন্তু খুব সুন্দর সুন্দর। ইটার নাম রাখছইন নি ভাই? সম্রাট, ওগুর নাম সম্রাট। কোনটার নাম সম্রাট? ওগুর নাম সম্রাট। ওগুর নাম সম্রাট। ওগুর নাম সম্রাট। জি। ওগুর নাম, ওগুর নাম রাজা বাবু। রাজা বাবু। জি। নাম সম্রাট কেনে আর হিগুর নাম রাজা বাবু কেনে? ওগু অইছে গিয়া সুন্দর দেখতে, গুস্তও বড়, আর ওগু গুস্ত একটু নিয়ম আছে। জি অয়। জি অয়। কয়দিন ধরি ভাই আপনারা এই দুইটা রাখছেন? কতদিন হইছে? এগু 1 বছর ধরি পালাম। 1 বছর ধরি পালছেন? জি অয়। তে তো বহুত দিন ধরি। জি অয়। তো অনেক খরচ। জি অয়। ইতা গরু খায় বেশি? জি অয়, খায়, গুড়া ভুসি খায়। আচ্ছা ভাই, ওকে। জি অয়। আসলে আমরা জানতাম পারলাম যে একটা গরুর নাম রাখছইন সম্রাট, আর একটার নাম রাখছইন কিতা? রাজা বাবু। রাজা বাবু। তো 1 বছর ধরি তাইন পালরা। ইতা গরু কিন্তু নেপালি গরু, খুব বেশি কিন্তু খরচ আছে ইতা গরুর তলে। তো আমরা ইনশাআল্লাহ, আমরা ইনতা কি আমরা কাস্টমার আছইন, কাস্টমারও সমস্যা অইতে পারে। আমরা একটু আরেক এরিয়া যাইয়ার, কিন্তু আরো বড় বড় গরু আছে, এগুলো গরুগুলো আমরা দেখাইবার চেষ্টা করবো ইনশাআল্লাহ। তো যারা বিশেষ করে ক্রেতা যারা আছে, আপনি কিনা লাগি? আচ্ছা, আমরা আরেক, ভাই, আপনে কিতা কিনা লাগি আইছইন নি? না, এমনে দেখার লাগি আইছি, দাম দর। আপনে দেখার লাগি আইছইন, গরুর বাজার কিতা মনে করেন বর্তমানে কতটুকু আপনার কিতা সাধারণ মানুষর ক্রয় ক্ষমতার ভিতরে আছে নি না বাইরে? আমার তো ভাই বুঝা যার না, আমিও আইছি দেখি ঘুরিয়া ঘুরিয়া যদি আপনার নামটা কেন? বাড়ি কোন জাত কইবা নি? আমার বাড়ি শিলাম। শিলাম। জি। নাম কইবা নি? নাম ইকরাম। শিলাম কোন গ্রাম পড়ছে? শিলাম ডালিপাড়াত পড়ছে আমার। ডালিপাড়াত পড়ছে। জি। আচ্ছা, অনেকে আসলে ইনো দেখাত আইছইন, অনেকে ক্রয় করবার লাগি আইছইন, অথবা আর একটু আজকে দেখিয়া যাইবা, 2 দিন বাদে আইয়া ক্রয় করবা, বাজার মূল্যটা দেখবা কতটুকু স্থিতিশীল আছে নাকি না। ইনশাআল্লাহ আমরা আরো আমরা গরু বাজার, হাজির বাজার যেগুলো গরু আছে, এগুলো আমরা লাইভের মধ্যে দেখাবার চেষ্টা করি ইনশাআল্লাহ। অনেকে আছইন, ক্রেতা আছইন, যারা গরু কিনার লাগি আইছইন। আমরা ইনশাআল্লাহ ক্রেতা যারা আছইন, তারার আমরা অভিমত নেওয়ার চেষ্টা করমু, তান তান বক্তব্য নিমু, তাইন তাইন কতটুকু, তান তান যে একটা সীমার ভিতরে যে টেকার একটা, সবর একটা অ্যামাউন্ট আছে, অ্যামাউন্টর কতটুকু ভিতরে বর্তমানে যে বাজারটা আছে, বাজার ক্রয় ক্ষমতার ভিতরে আমরা জানতাম চাইমু ইনশাআল্লাহ অনেকের গেছ থাকি। আপনারা আমরার লগে থাকবা ইনশাআল্লাহ। আমি আশফাক আছি আপনাদের লগে। আসলে কিন্তু মিনু কিন্তু আপনারা জানেন যে বাংলাদেশো কিন্তু অনেক বৃষ্টিপাত অর, এমনকি সিলেটো বৃষ্টিপাত অর, তার দ্বারা কিন্তু অনেক কিন্তু কাদা কিন্তু ফেক আছে, যে ফেকগুলা কিন্তু অনেক মানুষ আটাত গিয়া কিন্তু অনেক কষ্ট অর। তো হয়তো আমরা ক্যামেরায় একটু লাড়াচাড়া বেশি অর, আপনারা একটু ক্ষমা দৃষ্টিতে দেখবা। আর আমরার লাইভটা শেয়ার করবা, শেয়ারের মাধ্যমে অন্য দেখার সুযোগ করে দিবা ইনশাআল্লাহ। আমরা বিশেষ করি ক্রেতা অকলরে মাতাইবার চেষ্টা করমু, যারা ক্রেতা আইছইন। আসলে আজকের বাজারো দেখা যার যে ক্রেতার সংখ্যা কম, কিন্তু আপনার যে গরু কিন্তু অনেক বেশি গরু। আমরা অনো দেখিয়ার যে এখন ভাইয়ে অথবা গরু লইতা চাইরা, তান গেছ থাকি আমরা চাচার গেছ থাকি জানতাম চাইমু যে গরুর। সালাম আলাইকুম। গরু কিনাত আইছইন নি চাচা? ও চাচা, গরু কিনাত আইছি। কিতা মনে করেন বাজার মূল্য বর্তমান? বর্তমান বাজার, ই সাইডর বাজারে আর ইখানে তো বহুত পার্থক্য। হাজির বাজার আর ই সাইড বলতে কোন সাইড? ই সাইড বলতে মানে সুনামগঞ্জ, জাগুয়া, পাগলা, বমবমি, এই সাইডর বাজারর দামে আর ইখানর দামে রাইত দিন পার্থক্য। বেশি কইরা নি? ইখানো বেশি চাইতা। আপনি কিতা আজকে গরু কিনতাও নি না দেখার লাগি আইছইন? না, আজকে গরু কিনা আমার তো বাসাত 12 তলার উপরে থইতাম পারতাম না, তইলে আজকে দেখরাম আর কি একটু। বাজার দেখরাম, বাজার দেখরাম, ওই দাম দরও দেখরাম একটু। আপনার বাড়ি কোন জাগাত আছে? নামটা কইবেন? আমার বাড়ি, বাসা অইলো গিয়া কাজী ইলিয়াস, আর গ্রামর বাড়ি অইলো গিয়া ছাতক থানায় চৌকা। ওকে, ধন্যবাদ চাচা। আচ্ছা চাচা, কইরা যে বাজার মূল্য একটু চড়াও লাগের, আর বর্তমান করোনা ভাইরাস পরিস্থিতিতে তো সবরও অবস্থা খারাপ। এর বাদেও চাচা আইছইন, তাইন একটু দেখাত আইছইন যে বাজার কতটুকু স্থিতিশীল আছে, পরবর্তীতে গরু কিনার চেষ্টা করবা। আসলে সব ক্রেতা অকল অলাউ বাজার পরবর্তীতে দেখবা যে কিতা কিনার চেষ্টা করবা। আসলে এখন সবেউ দেখতা চাইরা যে বাজার মূল্য কতটুকু সঠিক আছে। তো আমরা একটু আপনাইন্তরে কিছু দৃশ্য দেখাইবার চেষ্টা করমু, এক জাগাত উবাইয়া ইনশাল্লাহ। আপনারা হাজি বাজারর দৃশ্য দেখবা ইনশাল্লাহ। ভাই, একটুতা উঠবা নি? একটুতা উঠবা নি? আমরা হাজি বাজারর যে পুরা বাজারটা কিন্তু অন থাকিউ কিছুটা, বাকি 90% আমরা ধরাইতাম পারমু, কিন্তু বাকি আরও কিন্তু বাজার অপোজিটে আছে, তাও আমরা দেখাইবার চেষ্টা করমু ইনশাল্লাহ। তো আমরা পুরা গরুগুলো আমরা দেখাইয়ার, যেগুলা পশু আছে, আমরা ছাগলও আছে, ছাগলও দেখাইমু ইনশাআল্লাহ আমরা লাইভর মাধ্যমে। দে, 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 হরো। আপনারা যারা দেখরা বর্তমানে, ইনশাআল্লাহ আমরা কমেন্ট করবা, কমেন্টর মাঝে আপনারা কুন জাগাত দেখরা ইনশাআল্লাহ কইবা ইনশাআল্লাহ। আমরারে কমেন্টর মাধ্যমে আপনারা কুন জাগাত দেখরা আমরা ইনশাআল্লাহ কইবা। কাজী বাজার কিন্তু অনেক বড় একটা বাজার, আপনারা জানইন ভিউয়ার্স, কাজী বাজার কিন্তু খুব বড় একটা বাজার, যে বাজারো কিন্তু প্রতিদিন কিন্তু আপনার অনেক গরু উঠে, বিশেষ করে কুরবানির সময় কিন্তু অনেক বড় বাজার কিন্তু কাজী বাজারো। প্রত্যেকটা কিন্তু আপনে এক মাথা থাকি আর মাথা শেষ করতা পারতা নায়, অতটুকু আর কি বড় বাজার, আটতে আটতে শেষ করতা পারতা নায়, খুব বড় বাজার। আমরা গরুও দেখছি ওলা বিশাল আকারর গরু কিন্তু বর্তমানে কাজী বাজার আছে, যে গরুগুলো কিন্তু ছোটো বড় গরু, সবগুলা ছোটো বড় গরু আছে। আপনারা চাইলে যে কোনো আপনার সাধ্যর মধ্যে আপনার টেকা যে আপনার আয়ত্তে আছে, আয়ত্তর মধ্যে আপনে গরু কিনতা পারবা ইনশাআল্লাহ। কিনউক্কা না কিনউক্কা দেখিয়া যাইতা পারবা, যে সৌন্দর্য একটা আছে। কুরবানির সময় কিন্তু গরু দেখা কিন্তু আলাদা একটা সৌন্দর্যময় দৃশ্য, এগুলা কিন্তু আপনারা উপভোগ করতা পারবা ইনশাআল্লাহ, আমরা মনে করি। আপনার নেটওয়ার্ক ভালা আছে নি একটু কইবা ইনশাআল্লাহ। আর সাউন্ড ঠিক মতো হুনা যার নি আপনারা কইবা। নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ঠিক আছে নি একটু কইবা ইনশাআল্লাহ আপনারা। আমরা আরও ছোটো ছোটো গরুগুলা আমরা এখন দেখাইবার চেষ্টা করি। আর বড় গরুগুলা আপনাদের দেখাইছি, এখন ছোটো যেগুলা গরু আছে আমরা ওগুলা দেখাইবার চেষ্টা করমু। যারা বিক্রেতা আছইন তান তান আমরা জিকাইমু যে গরুর দাম আসলে কত, কত বিক্রি করতা চাইরা ইনশাআল্লাহ। অত আরও সাদা সাদা কিন্তু গরু যেগুলা আছে, খুব সুন্দর সুন্দর গরু। আমরা কিন্তু আরও গরু দেখি, এইগুলো কিন্তু বড় আকারর গরু, সব যে বড় বড় গরু। এইগুলো বিক্রেতা কে, আপনে নি? কে? ও, হউ সাইডে। আপনার কিনা লাগিয়েছেন? বুঝছি। তো ইনশাআল্লাহ আমরা আরও দেখাইয়ার। ইনো আসলে বড় বড় গরু আছে, আমরা ছোটো গরুগুলা দেখাইবার চেষ্টা করিয়ার। তারা কিন্তু প্রত্যেকটা গরু আপনারা দেখউক্কা কিন্তু যারা আছইন, তাইন কিন্তু তান বিশেষ করি ইতা ঘরর গরু, ছোটো ছোটো যেগুলো গরু আছে, এগুলো সব কিন্তু ঘরর গরু। আমরা এখন ছোটো ছোটো গরু দেখাইমু। আসলে অনেকের চাহিদার ভিতরে ছোটো ছোটো গরুগুলা বেশিও থাকে, বেশিও চাইন যে ছোটো গরুগুলার আকর্ষণ থাকে বেশি। তো আমরা ইনশাআল্লাহ এক চাচা গেছে জানতাম চাই চাচা। আসসালামু আলাইকুম চাচা, ভালা আছইন? ওই বাবা, ভালা। চাচা, আপনার নাম কিতা, বাড়ি কোন জায়গা চাচা? বাবা, আমার বাড়ি লালারগাঁও। লালারগাঁও। চাচা, এই গরু আপনার নি? জি অয়। দাম কত চাইরা চাচা? দাম চাইরাম 65। 65,000? জি অয়। ও, ঠিক আছে, তো সাইড। আচ্ছা, ও আপনার গরুর দাম 65,000 চাইরা? জি অয়। ও, কত অইলে ছাড়বা চাচা? 60 অইলে ছাড়তাম। এখন পর্যন্ত দাম কত অইছে? দাম 50 অইছে, 50। 50-এর মতো। 50, হ্যাঁ, 50। 60 অইলে আপনে ছাড়ি দিবা? জি। এই বড় গরু তো আপনার? জি, আমার গরু। আচ্ছা, আচ্ছা। আসলে ইনো ছোটো ছোটো যেগুলা গরু, এগুলো কিন্তু আকর্ষণ বেশি থাকে। আমরা যতটুকু জানি সাধারণ মানুষর, যে সাধারণ মানুষর ক্রয় ক্ষমতার ভিতরে থাকে। জি, বুঝছি। জি, জি। আমরা 19,000-এ কিনে 6 মাস পালছি, পাইল্লা খাবাইলাম কত আর বেচতাম কত, বুঝছেন? কতদিন, এই গরুর বয়স কত হইব? গরুর বয়স 2.5 বছর হইব। 2.5 বছর। জি। তো আপনে 60 অইলে ছাড়ি দিবা? জি। তো আপনার দিকে নাকি গরুর দাম বর্তমান বাজার মূল্য একটু বেশি লাগে না? না, কম লাগে। কম? জি, জি, কম। আচ্ছা, ধন্যবাদ। আপনার ফোন আইছে। আসলে এই যে গরুটা আমরা দেখাইছি আপনাইনতরে, এই গরুটা কইরা যে 60,000 অইলে গরু ছাড়ি দিবা, ইনশাআল্লাহ। 60,000 অইলে গরুটা ছাড়ি দিবা। গরুটা কিন্তু ছোটো অইলেও কিন্তু তরতাজা গরু আছে, সুন্দর আছে। চাইলে আপনারা যারা ভিউয়ার্স আছইন, আপনারা ইনশাআল্লাহ আইয়া দেখতা পারবা। আরও আমরা ছোটো ছোটো গরু দেখি, আর অনেক ছোটো ছোটো গরু আছে ইনো, যেগুলা গরু কিন্তু দেখতেও কিন্তু অনেক সুন্দর লাগে। আচ্ছা, ওটা ধরো, ওটা। আপনার গরুর দাম কত, ওটা? আমি 1 লাখ 5 চাইরাম। কত অইলে ছাড়বা? খেয়াল 90 অইলে ছাড়ি দিমু। 90 গেলে ছাড়ি দিমু। জি। এখন কেউ যদি, দাম অইছে নি আপনার এখন? জি, দাম অইছে। কত দাম অইছে? 80-85 দাম অর। 80-85 দাম অইছে। তো আপনে ছাড়ছইন না? 90। জি না। আপনে ফিক্সড? জি। 90 করে দিয়েছেন। গরুগুলা কিন্তু সুন্দর গরু। আপনার নাম জানো? আর বাড়ি কোন জায়গা? আমার বাড়ি উসমাননগর থানা, দয়ামীর ইউনিয়ন। দয়ামীর ইউনিয়ন। আচ্ছা, এই যে দুইটা গরু আছে, গরু কিন্তু 90,000 টাকা। এই যে দুইটা গরু আপনারা দেখরা, তো ভাইয়ে কইরা যে 90,000 অইলে ছাড়ি দিবা। তো এই গরুগুলা কিন্তু 85 পর্যন্ত দাম অইছে, কিন্তু ভাইয়ে ছাড়ছইন না। তো আসলে আমি ভাইরে জিকাইতাম চাই, ভাই, 85,000 অওয়ার পরেও কেনে ছাড়লা না? 5,000 তো বেশ কম। খিয়াল তো কিছু আগুয়াইতো। খিয়াল কিছু আগুয়াইতো? জি। ও, আগুয়াইলে আপনার ভালা অইবো না নি? জি, আগুয়াইলে মানে থুড়া কিছু করতা পারবো, সামান্য অল্প, অল্প জিনিস ফায়দা অইবো। আচ্ছা, বুঝছি। আজকে কিতা আপনে যদি 90 দাম না অয়, গরু ছাড়ি দিবা নি না রাখবা? জি না, 90 দাম অইলে বেচিয়া যাইমু। আর যদি 90 না অয়? না অইলে লইয়া যাইমু। এই বাকি। তে যাওয়াও তো একটা খরচ আছে আর কি। কিতা করবা, তেন তো আইছি যখন হয়রান অইতাম। আপনে 90, আচ্ছা, এই যে ভাইয়ে তাইন কইরা যে এই দুইটা গরুর দাম তাইন 90 চাইরা, তো 85 পর্যন্ত দাম অইছে। অওয়া সত্ত্বেও ভাইয়ে কিন্তু ছাড়ছইন না, তাইন 90 কইরা, 90 অইলে তাইন আজকে বিক্রি করিলিবা। যদি 90 না দাম অয়, তে আবার বাড়িত লইয়া যাইবাগি। তো আসলে আমরা আরো কিছু গরু আমরা দেখার চেষ্টা করমু, ছোটো ছোটো গরু যেগুলা আছে, কারণ ছোটো ছোটো গরুগুলা কিন্তু সবর কিন্তু ক্রয় ক্ষমতার ভিতরে থাকে। আর বড়গুলা কিন্তু আমরার লাখান নিম্ন মধ্যবিত্ত, মধ্যবিত্ত পরিবারে কিন্তু গরু কিনতা এবং কিন্তু কিনা সম্ভব অয় না। ইগু কার? আপনার নি? আপনার নি গরু? আচ্ছা, এগুর দাম কত আপনার গরুর? আমার গরুর দাম তো 5 লাখ। তুলা 1.5 লাখ, 1.5 লাখ। 1.5 লাখ চাইছইন। আপনে কিতা 1.5 লাখেও দিলাইবা নি না, 1.5 লাখও? একটু কম বেশ করমু আর কি। শেষ দাম কত অইছে? সর্বোচ্চ দাম কত অইছে? 40। 40 দাম অইছে। 1 লাখ 40। 40। 1 লাখ 40 এর পরেও ছাড়ছইন না? না। ছাড়লা না কেনে? মাইনষে অত বড় গরু ছাড়তায় কিলা বা? 7 মন ওজনর গরু একটা। বুঝছি চাচা, গরুর বয়স কত অইবো? গরুর বয়স আছে 4-5 বছর অইবো। 4 বছর। বাড়ি শিলাম। শিলাম পড়ছে, গ্রাম কোনটা? শিলাম পশ্চিমপাড়া। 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 কোন সাইডে আপনার বাড়ি? পশ্চিমপাড়া তো আমরার আত্মীয় আছে। আল্লাহ, পশ্চিমপাড়া তো, আচ্ছা, ওকে। আপনে 1.5 লাখ অইলে ছাড়ি দিবা। জি। বুঝছি। আর প্রিয় ভিউয়ার্স, আপনারা যারা বর্তমানে জয়েন অইছইন, আমরা দেখাইতাম চাই একটা গরু, দেখা কিন্তু তান গরুয়া গরু কিন্তু চাচায় তাইন কিন্তু 1 লাখ 40 পর্যন্ত গরুর দাম অইছে, কিন্তু চাচায় বিক্রি করছইন না। তান কথা অইলো যদি 1.5 লাখ টেকা অয়, তে তাইন ছাড়ি দিবা। আচ্ছা, চাচারে একটা কথা জিকাই যে যদি গরুর দাম 1.5 লাখ না অয়, আপনে কিতা বিক্রি করবা না লইয়া যাইবা গি? না, বাড়িত লইয়া যাইমু গি। বাড়িত লইয়া যাইবা? বাড়িত লইয়া যাইমু গি। খরচ আছে, ওই একটা গরু 2,000, 3,000 টেকা তো খরচ। তে তো 2-3 হাজার টেকা খরচ অইবো, ঠিক আছে। বুঝছি, 2-3 হাজার টেকা খরচ, কিন্তু লস অইতো নানি আপনার? লস অইবো কম বেশ, না বেচলে তো। মনে মনে এক ভাই 80,000 টেকা দাম করছইন, কইরা। 80,000 তো আপনার দিতা না। 80,000 আমার ও ছোটটা দাম অইছে, ছোট আরোটা আছে আমার, হগু দাম অইছে 80,000। ধন্যবাদ। আসলে এই যে গরুটা দেখরা, এগু কিন্তু 1 লাখ 40 হাজার টেকা মতো দাম অইছে, তো চাচায় 1.5 লাখ ছাড়া গরু ছাড়তা না ইনশাআল্লাহ। তো আরো আমরা গরু দেখাইমু যে, এই গরু কিন্তু খুব সুন্দর গরু, কিন্তু কালার কিন্তু খুব সুন্দর একটা কালার। যারা আপনারা কিনতা চাইবা, ক্রয় ক্ষমতা আপনাদের ভিতরে থাকে, আপনারা ইনশাআল্লাহ গরু কিনার চেষ্টা করবা। আর বিশেষ করে কাজী বাজার যে বাজারটা কিন্তু সিলেটর সবচেয়ে বড় বাজার, ঐতিহ্যবাহী বাজার, বিশাল বিশাল গরু ই বাজারো উঠে। আপনারা যদি চাইন একবার আনাইলে দেখিয়া যাইতা পারবা যে গরুগুলা যে কত, গরুগুলা দেখিয়া যাইতা পারবা ইনশাআল্লাহ। তো আমরা আরেকটা কিন্তু খুব সুন্দর একটা দেখা দেখিয়ার। তো ই দেখার কিন্তু ইনো যে, ইনো দেখার যে ভাই আছইন, তাইন দেখিয়া কিন্তু দুইটা নখতা দিয়া দেখাটা ধরিয়া রাখছইন। ভাই, আপনার নি গরু ভাই? জি। তো একটু বড়। এটার দাম কত? এটার দাম 1 লাখ 10। 1 লাখ 10 হাজার টেকা। জি। এগু আপনার বাড়ি কোন জায়গা? আর নাম কিতা আপনার কইবেন? শিলাম। শিলাম নি বাড়ি? জি। দেখা যায় তো সারাও শিলামর। সাইজ অনে মাতাইলাম, সাইজ অনে দেখা যায় শিলামর। শিলামর সব আইছইন নি অনো? জি, আইছইন শিলামর। এগু তো আপনার গরুয়া গরু নি? গরুয়া গরু, খুব সুন্দর আসলে গরু। এখন পর্যন্ত এই গরুর দাম কত অইছে আপনার? এখন পর্যন্ত ক্রেতা অকলে কত দাম করছে? এখন পর্যন্ত দাম অইছে 65। 65 পর্যন্ত দাম অইছে। আপনে কত অইলে ছাড়বা কউক্কা? 80 হাজার অইলে ছাড়বা। 80 অইলে ছাড়ি দিবা? জি। এগু কয় মন অইবো আইডিয়া মতো? গরু কিন্তু খুব সুন্দর লাগের আসলে। হিং যদি একটু লম্বা অইতো কিন্তু আরো সুন্দর। এর বাদে খুব পারফেক্ট একটা গরু। জি, জি। কয় মন অইবো? 4 মন অইবো। আচ্ছা, আপনে আজকে যদি আপনার 80 হাজার দাম না অয়, তে কিতা গরু লইয়া যাইবা কিনা বাজারো রাখবা অথবা বিক্রি করিলিবা? রিটার্ন লইয়া যাইমু। রিটার্ন লইয়া যাইবা কি? রিটার্ন লইয়া যাইতে 2-3 হাজার টেকা খরচ আছে আপনার। না আটাইয়া আটাইয়া লইয়া যাইবা কি না নি? কষ্ট আছে। পরবর্তী বাজারো মনে হয় আবার লইয়া যাইবা সোমবার। জি। পয়লা বাজারো তুলছইন নি গরু, না কুনু বাজারো তুলছইন? তুলছি আরো বাজারো। আরো তুলছইন। ইটাত কত টেকা দাম অইছে আপনার? 70 দাম অইছে। 70 দাম অইছে। আর এখন ই বাজারো কত অইছে দাম? 60, 70। 60, 70। 80 অইলে আপনে ছাড়ি দিবা? জি। আসলে যারা ভিউয়ার্স, যারা দেখরা, দেশ ও প্রবাস থাকি যারা আপনারা দেখরা, যে গরুটা আপনাইন্তরে দেখাইতাম চাইয়ার, কিন্তু খুব সুন্দর কিন্তু গরু দেখউক্কা, লাল গরু। আপনে একটু 80 হাজার টেকা অইলে ভাইয়ে গরু ছাড়ি দিবা। তো এখন পর্যন্ত 70,000 টেকা দাম অইছে কইরা। যদি আপনাইনতর কেউর পছন্দ লাগিয়া থাকে, পরবর্তীতে আপনারা চাইন, আজকে কিন্তু শেষ নায়, হয়তো বা সোমবারে হাজির বাজার কিন্তু প্রত্যেক শুক্রবারে এমনকি সোমবারে হাজির বাজার বয়। আপনারা চাইলে আবার সোমবারে হয়তো বা ভাইয়ে গরু দেখতা পারবা, আইলে হয়তো বা যোগাযোগ করতা পারবা, দেখতা পারবা, দেখলে হয়তো বা গরু কিনতা পারবা। আমরা ছোটো ছোটো গরুগুলা দেখাইয়ার তারার লাগি, যারা দেশে প্রবাসে আছইন, অনেকে চাইন যে ছোটো ছোটো গরু, অনেক ক্রয় ক্ষমতার বাইরে থাকে কিন্তু বড় গরুগুলা। তাতে আমরা ছোটো গরুগুলা দেখাই, যারা আপনার ক্রয় ক্ষমতার ভিতরে থাকে। ইনশাআল্লাহ আমরা আরো অনেক গরু দেখাইবার চেষ্টা করি, আপনারা লগে থাকউক্কা ইনশাআল্লাহ। আসলে ওই যে বিশাল বিশাল কইন গরু, আসলে ছোট হোক বড় হোক, সবে বিশাল বিশাল কইয়া কিন্তু ইতাত কিন্তু তেজ বেশি থাকে, ইতা গরুর তেজ বেশি থাকে। বড় গরু কিন্তু লড়ে না, কিন্তু ছোট গরু কিন্তু বেশি লাফালাফি করে। তো ইনো কিন্তু অনেকে আছইন যারা বিক্রি করবার লাগি আইছইন, আরও আমরা কিছু যারা বিক্রেতা আছইন তারার দিকে যাইতাম চাইমু। বাজারো বর্তমান মূল্য তাইন পাইরা নি অথবা কত দাম অইছে ইনশাআল্লাহ। আসলে ইনো ক্যামেরা রাখা যার না, কারণ ইনো অনেক কাদা এমনকি গোবর। আসসালামু আলাইকুম, ভালা আছইন? ভালা আছইন। গরুর দাম কত চাইরা? গরুর দাম 65 চাইরাম। 65 চাইরা? এখন কত দাম অইছে, চাচা? 50, 45। আপনে লাস্ট কত অইলে ছাড়বা? লাস্ট 55 অইলে ছাড়মু আমি। 55 অইলে, না অইলে ছাড়তাও নায়? জি না। কেউ যদি 52 কয়? জি না। ছাড়তা নায়? বুঝছি। আসলে এই যে গরুটা দেখরা কিন্তু ছোট গরু, কিন্তু বর্তমানে বাজার মূল্য চাচায় চাইরা 55,000 টেকা চাইরা চাচায় গরুর মূল্য। তো তান 40-45 হাজার টেকা দাম অইছে, কিন্তু এখন পর্যন্ত ছাড়ছইন না চাচায়। 40,000 দিবানি বাবা। এক ভাইয়ে কইছইন, ভাই কত দাম কইছইন আপনে? ভাই আমি 40,000 কইছি। 40,000 কইছইন? জি। আপনার কয় ভিতরে কইছইন 40,000? তো 40-এ চাচা ছাড়তা নায় নি? জি না বাজান। কত অইলে লাস্ট ছাড়বা কউক্কা? লাস্ট কইলাম না বাজান আপনারারে। 60? জি না, 60 না। 55 নি? 55। 55 অইলে ছাড়ি দিবা। জি। আচ্ছা, 55 অইলে চাচা গরু ছাড়বা। যারা ভিউয়ার্স যারা দেখরা, আমরার লাইভটা দেখরা, যদি আপনাইনতর যদি পছন্দ লাগিয়া থাকে গরুটা, তে ইনশাআল্লাহ আপনারা দেখবা। যদি মনে করইন খালি 55 চাচা কইছইন তো হয়তো আরো কমাইতা পারইন, আপনার ক্রয় ক্ষমতার ভিতরে তো থাকতে পারে গরু। ইনশাআল্লাহ আপনারা দেখবা, আমরার লাইভটা শেয়ার করবা, শেয়ার মাধ্যমে দেখার সুযোগ করি দিবা। জাজাকাল্লাহ। বা দুইটা খুব সুন্দর সুন্দর ইনো দেখিয়া, তো আমরা ভাইয়াইন্তরে মাতাইবার চেষ্টা করমু ইনশাআল্লাহ। ভাই, একটু মাততা পারইন। কও যেতা কও, বাজারর অবস্থা ভালা আছে। গরুর দুইটার দাম কত ভাই? দুইটার দাম আপনার 1.5 লাখ টেকা। 1.5 লাখ টেকা চাইরা? জি। বুঝছি। আপনার নাম কিতা, কুন জাগাত বাড়ি ভাই? আমার নাম অইলো মোহাম্মদ শানুর মিয়া, জালালাবাদ থানা, সাতলিবন। বুঝছি। দুইটা কিতা 1.5 লাখ কিতা ফিক্স চাইরা নি না কম বেশ করা যাইবো? কুনু ক্রেতা যদি কিনতা চায়? কম বেশ করবো, ইনশাআল্লাহ করবো। করবা? জি। বুঝছি। তো এখন পর্যন্ত আপনাইনতর তো গরুর দাম কত অইছে? গেছে আল্লাহর হুকুম অইলে, বহুত। বহুতটা গেছে আল্লাহর হুকুম অইলে। কত, কত কউক্কা চাই, একটু কইবা নি? কত অইছে? দুইটা কিতা জুড়া আপনারা বেচবা নি? না, একটা করি বেচবা? 1 লাখ 25 গেছে, দাম গেছে আপনার 1 লাখ 25। 1 লাখ 25 পর্যন্ত দাম অইছে? জি, জি। এর মধ্যে ছাড়ছইন না? জি না। কত অইলে ছাড়বা লাস্ট? লাস্ট আপনার একবারে আপনার 40 অইলে ছাড়ি দিমু। 40, যদি 40 আজকে যদি সামনে আরো বাজার আছে, আমরা ইনশাআল্লাহ দেখমু, দেখার বাদে চিন্তাধারা করমু, বুঝছইন নি? আরো বাজার রইয়া গেছে সামনে দি আরো। বুঝছি। যদি আজকে 40 দাম না অয়, তে আপনারা লইয়া যাইবা গি? জি অয়, জি অয়। বুঝছি, আচ্ছা, ওকে। জি অয়, সিলেট টিভিকে আমরা ধন্যবাদ জানাই। আসসালামু আলাইকুম। সিলেট টু লন্ডন টিভিকে আমরা ধন্যবাদ জানাই। আসসালামু আলাইকুম। ওকে, ধন্যবাদ ভাই। আসলে আমরা যে গরুগুলা দেখাই আপনাইনতরে। Thank you, thank you. Thank you. Thank you so much. I like, like, like. I like, like, like. অইছে, অইছে, অইছে। Comment, comment. আসলে খুব সুন্দর সুন্দর গরু কিন্তু আমরা দেখাই আর দেখুন। ভাই, ভাই, এই, এই। যাও। আসলে এই যে দুইটা গরু কিন্তু আমরা দেখাই, আর এই দুইটা গরু কিন্তু তাইন চাইছইন যে, বিক্রেতা যে দুই ভাই আছইন, দুই ভাই চাইছইন 1.5 লাখ টেকা দাম চাইছইন। তো তাইন 1 লাখ 40 অইলে ছাড়ি দিবা। এখন পর্যন্ত 1 লক্ষ 25 হাজার টেকা দাম অইছে দুইটা গরুর। তো ইনশাআল্লাহ যদি আপনারা যারা লাইভো আছইন, আপনারা দেখরা, পরবর্তীতে দেখবা, যদি আপনারা মনে করইন আপনার গরু দুইটা সুন্দর লাগছে, ইনশাআল্লাহ আইবা, আইয়া আপনাইনতর দেখার চেষ্টা করবা, কিনউক্কা না কিনউক্কা, ঘুরিয়া দেখিয়া যাইবার চেষ্টা করবা। জাজাকাল্লাহ। আসলে আমরা আরো অনেক গরু দেখাইমু, যে গরুগুলা কিন্তু ছোট ছোট গরু, যে ছোট ছোট আমরা বড় গরুগুলা কিন্তু দেখাইছি, ছোট গরু দেখাইবার চেষ্টা করমু, যেগুলা কিন্তু সুন্দর, দেখতেও সুন্দর, কিন্তু অনেক সুন্দর লাগে দেখতে, আর বিশেষ করি ক্রয় ক্ষমতার ভিতরে আছে অনেক। আরেকটা আমরা ডেকা দেখাইয়ার, যে ডেকাটা কিন্তু দেখতে খুব সুন্দর। তো আমরা এই যে চাচা আছইন, চাচার গেছ থাকি আমরা জানতাম চাইমু যে এই ডেকাটার দাম কত আর কত অইলে বিক্রি করবা ইনশাআল্লাহ। দেখি একটু, একটু, একটু। এই ডেকাটার দাম কত? 80। এই দেখা দেয়, দেখা দেয়। দাম কত চাচা? 80, 80। একটু ওরকা। সামনে থেকে করো। 80,000। 80,000 টাকা। কত দাম অইছে চাচা এখন পর্যন্ত? 70 পর্যন্ত দাম অইছে। 70 পর্যন্ত দাম অইছে। জি। আপনে 80 অইলেও ছাড়বা, এর কম অইলে ছাড়তা নায়? জি না, 80 অইলে ছাড়বা। কিন্তু লাড়িও না, লাড়লে গরুয়ে। আসলে কিন্তু অইলো অনেক অতি উৎসাহ। এই, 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 তোমরা এই লাড়ো কিতা লইয়া? হ্যাঁ? আসলে যে গরুটা দেখা যায় কিন্তু খুব সুন্দর গরু। চাচায় কইরা যে 80,000 টাকা দাম, তো হয়তো বা 75 অইলে ছাড়ি দিবা, আর একটু কম বেশ অইলে ছাড়ি দিবা। আপনারা যদি কারো সুন্দর লাগে থাকে তে গরুটা দেখার চেষ্টা করবা ইনশাআল্লাহ। আর বিশেষ করি যারা বর্তমানে আমরার লাইভো জয়েন আছইন, আপনারা তো কোন জায়গা থাকি দেখরা ইনশাআল্লাহ আমরারে কইবা, কমেন্টর মাঝে জানাইবা ইনশাআল্লাহ। আমরা, তুমি চাইলে গেলো এখানে, বুঝতে না। হরিয়া, হরিয়া থাকো। হরিয়া থাকো। হরিয়া থাকো। আসলে আরো কিছু গরু আমরা দেখাই, যেগুলো ছোটো ছোটো গরু, খুব সুন্দর সুন্দর গরু কিন্তু। তো ভাই, আপনার এই দাম কত চাইরা? আমরা 90 চাইরাম। কত? 90। 90 চাইরা, 90 চাইরা গরুর দাম। এগু কত অইলে বিক্রি করবা, কইবা নি? আমরা 70 অইলে বিক্রি করমু। 70 অইলে বিক্রি করিলিবা। জি। এখন পর্যন্ত ভাই দাম কত অইছে আপনার ইন্তর গরু একটা? 66 পর্যন্ত দাম চলে। 66 পর্যন্ত দাম অইছে। তো 70 অইলে ছাড়ি দিবা নি কইরা? 6,000 তো এখনো পর্যন্ত ছাড়ছইন না। জি না। যদি আজকে 70 দাম না অয়, আপনে কি, আপনারা কিতা গরু রাখবা নি না লইয়া যাইবা গি? আমরা রাখবো। গরু রাখবা, বাড়িত লইয়া যাইবা গি? বাড়িত লইয়া যাইমু গরু রাখিয়া। তবে ছাড়তা নায়? জি না। 70 দাম, যদি পরবর্তীতে এই দাম না অয়, তো কিতা তে রাখিলিমু আমরা, আগামী বছর বেচমু। জি। জি, আসলে গরু সুন্দর গরু। আপনার তো ঘরুয়া গরু তো না নি ভাই? জি, একটা ঘরর গরু। জি, আমরা ভালো। আসলে গরু কিন্তু খুব সুন্দর গরু। আপনারা দেখরা যে যারা বর্তমানে জয়েন অইছইন, তো আরো সুন্দর সুন্দর গরু আমরা দেখাইবার চেষ্টা করি ইনশাআল্লাহ। তো আরেকটা ডেকা কিন্তু ইনো খুব সুন্দর ডেকা দেখিয়ার আমরা। তুমি তো আমার ডিস্টার্ব দিও না। তো আমরা যেগুলা গরু আমরা দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। ইনোর আপনি নি ভাই? জি। ইনো গরুর মালিক কে? আবু ভাই। আচ্ছা, আপনার গরুর দাম কত? দাম তো 80 বা। 80,000 টাকা? জি। দাম বেশি লাগে না নি চাচা? দাম বেশি অইলে তো গরু তো পয়সার মাল আছে বা। পয়সার মাল। জি। এখন কত অইলে ছাড়বা আপনি? আমার তো খেয়াল আছে, 5,000 কম অইলে ছাড়তে টাইম। 75 অইলে ছাড়বা। জি। এখন পর্যন্ত দাম কত অইছে আপনার এখন? দাম 70 মতো অর। 70 দাম অইয়া আছে। এবার ছাড়ছইন না? জি না। গরুর দাম চাচা একটু বেশি লাগে না নি? না, বেশি নাই। বেশি লাগে না? জি না। কোনো রকমতার ভিতরে আছে না নি? আচ্ছা, বুঝছি। তো আপনি কত অইলে ছাড়বা কইছইন? একবারে 85 অইলে ছাড়িলাইমু। 75 করে কইছি না। আপনি কইলে 80,000। আপনি নু, আপনি তো দামর চলে। কইছি দামর 75। বুঝছি, দাম নু কইলে 80,000 পয়লা। জি না, 80 না, 90 কইছি। 90 কইছইন নি? ওই, ওই। কত অইলে ছাড়বা? হ্যাঁ? 85 অইলে ছাড়বা নি? জি, ওই। বুঝছি, আচ্ছা। ই গরু বা চাচায় কইরা 85 অইলে ছাড়বা। কিন্তু আমরার গেছে লাগে নাকি যে কাজী বাজারো গরুর দাম একটু বেশি লাগে। জানি না, যারা ক্রেতা আছইন অথবা ক্রেতা অকলে লওয়ার চেষ্টা করবা, ইনশাআল্লাহ আমরা মনে করি। তো আরো অনেক সুন্দর সুন্দর গরু কিন্তু ইনো আছে, যে গরুগুলা আমরা, তুমি তাই যদি আমার খালি সাইডে আইবা, একটা দেখবা। গোলাপগঞ্জের একটা পরে আর কোনো সমাধান হয়েছিল না। না, এগুলো মামলা চলে। জো, জো। আমরা আসলে কিছু অতিশয় তো কিছু মানুষর দ্বারা কিন্তু কিছু ডিস্টার্ব অর আমরা লাইভ করতে, তো এই দিক দিয়া একটু সমস্যা অর। আপনারা লাইভটা সুন্দরভাবে কতটুকু দেখাইতাম পারিয়া জানি আর না। তো আমরা আরো কিছু গরু আছে যেগুলো আমরা দেখাইবার চেষ্টা করি। মাথা মতো ফটো উঠা লাগে। ভাই, ইনো কে আপনি নি? ভাই। ও ভাই, ও ভাই। না, উঠা। ওটা আপনি নি ভাই? অনো, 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 পাঁচটা নি? এটা দাম কত ভাই? অনো, আত তো তাও। এটার দাম ভাই। এটা একটু হরো। এটা হরো, হরো, হরিয়া হরো। ইটার দাম কত ভাই? কালা একটা। এটার দাম ভাই 85,000। 85,000 টাকা। আর ইটা, জি। এটা জোড়া নি না? জোড়া অইলেও বালা, সিঙ্গেল অইলেও বালা, সমস্যা নাই। তো ইটা কত? এগুর দাম 75,000 টাকা। 75। এখন পর্যন্ত কত দাম অইছে আপনার তো? এখন বর্তমানে আপনার 55, 70, ওটা 70, এগু 55, 57, 58 পর্যন্ত দাম অইছে। বুঝছি। কত অইলে ছাড়বা ভাই? আশা তো 65 আর 75 আর বেচতাম। 65 আর 75 অইলে ছাড়ি দিবা। হ্যাঁ। বুঝছি। যদি দাম না অয়, আজকে ইটা বিক্রি করবা না লইয়া যাইবা গি? যদি দাম না অয়, বাসাত নিমুগি, কারণ ফালা গরু আছে। বাড়ি কোন জাগাত আপনার ভাই? বাড়ি সিলেট কুমারগাঁও। কুমারগাঁও পড়ছে বাড়ি। জি। আচ্ছা, বুঝছি। আচ্ছা, যারা ভিউয়ার্স, যারা দেখরা, আমরা অনেকে ভিউয়ার্স দেখিয়া জয়েন আছইন। আপনারা যদি মনে করেন আপনার ক্রয় ক্ষমতার ভিতরে, আমি গরু দেখাইয়ার, তোমার তান দেখাইয়ার না। আসলে ইনো কিছু সমস্যা অর, কিছু ইনো আপনার যে গরুগুলা ইনো দেখাইছি আপনাইন্তরে, যে গরুগুলা যদি আপনারা যদি মনে করেন যে ক্রয় ক্ষমতার ভিতরে আপনাইন্তর আছে, তা আপনারা ইনশাল্লাহ গরুগুলা দেখিয়া যাইবার চেষ্টা করবা। ছাগল আমি দেখাইয়ার ইনশাল্লাহ, এক ভাই কইছইন ছাগল দেখানোর চেষ্টা করেন। জি ভাই, লাস্ট টাইম ছাগল দেখাইমু, ছাগল দেখার চেষ্টা করি। আমরা আরো কিছু, লাস্টে আমরা ছাগল দেখাইলাম, লাইভো আর আমরা অল্প কিছু সময় থাকমু, এর ভিতরে আমরা ছাগল দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। ভাই, আপনি নি মালিক? জি, জি। মালিক আমি। দাম কত চাইরা আপনি? ইগুর দাম চাইরাম 80। 80,000 টাকা। জি। ইগু কত অইলে বিক্রি করবা আপনি? ইগু আমি গরু 65 অইলে বিক্রি করমু। 65 অইলে বিক্রি করবা। এখন পর্যন্ত কত দাম অইছে আপনার? দাম তো অইতেছে, মানুষ তো এখন কিনার জন্য আসে নাই, সব দেখার জন্য আসতেছে। এখনো তো অনেক দিন রইছে, প্রায় মানষে গেছে বছর যেভাবে হস্তা কিনছে, মনে করছে যে এইভাবে হস্তা অইবো, কিন্তু এইভাবে আমরা চাইতেছি যে মানষে দেখাত আইছে, এখন 40-45 দাম করতেছে, তো আমরা তাতে খুশি আছি। কিন্তু আমাদের দেখা হবে আরফার মাঠে। এই গরু আমরা 65 এখন বিক্রি করতে চাইতেছি, কিন্তু আরফার মাঠে এই গরু 70-ও বিক্রি করতে পারি, এই আশা আমরা আছি, গরুর দাম বাড়বে। 70-ও বিক্রি করতে পারবা আপনি? হ্যাঁ। ভাই, বাড়ি কোন জাগাত পড়ছে, কই বাড়ি? বাড়ি আমার সিলেটে মহিয়াচর, জালালাবাদ থানার সামনে। তো এই যে গরুটার ওজন কতটুকু অইবো? কয় মণ মাংস অইবো? কয় মণ? এটা তো 2.5 মণ অইতে পারে। 2.5 মণ? 2.5 মণ। আচ্ছা, ভাই গেছে জানতে চাই, আপনি ক্রেতা হিসাবে কউক্কা চাই, ইফিরা গরুর দাম কিতা সবর ক্রয় ক্ষমতার ভিতরে নি না একটু না, এখনো এটা বোঝা যাইতেছে না, কারণ এখনো তো দিন রইছে, 5-6 দিন এখনো আতো আছে। এই জন্য মানুষ মনে করলেন যেটা 70,000 টাকার গরু, এইটা আপনারা 50,000 টাকা বলতেছে দেখার জন্য আইসা, তো তাতে আমরা তো খুশি আছি, কারণ 50,000 বলতে পারে কাস্টমার তো, কিন্তু এই গরুর দাম অবশ্যই বাড়বে, কারণ গতবার গরুর সময় যেভাবে মানুষ বুঝতেছে যে মনে হয় গরুর বাজার এইভাবে লামবে, কিন্তু এই বছর লামবে না। মানুষ এত সস্তা গরু বিক্রি করবে না। এবার কি আরফারের মাঠে মানুষের অনেক গরুর দাম বাড়বে, এটা আমরা আশা করি, দাম বাড়বে। ধন্যবাদ, ধন্যবাদ। আসলে আমরা আরো একটা গরু দেখিয়ার, সুন্দর গরু, খুব সুন্দর গরু লাগে আছে, কালা গরু। তো আপনি নি ভাই গরুর মালিক? ভাই, দাম কত আপনার চাইরা? দাম 80,000। 80,000 টাকা চাইরা। এখন পর্যন্ত কত টাকা দাম অইছে আপনার? দাম দর তো ভাই 60-65। 60-65। কত অইলে ছাড়বা ভাই? আপনে কইয়া নেউক্কা আগে। না, আপনে জানি। না, কউক্কা। আমি তো আর তো তোমার কাস্টমার বনি নিব। না, আচ্ছা, এমনি আগে আছে না, আপনি কত অইলে আমি ছাড়ি দিমু, ভাই? 70 অইলে ছাড়মু। 70 অইলে ছাড়ি দিবা। এখন তো দাম কত অইছে কইলা? 60-65, 65 দাম অইছে বারে। বুঝছি, যদি আজকে আপনার গরু বিক্রি না করতা পারেন, তে কিতা লইয়া যাইবা কি না আজকেও বিক্রি করি যাইবা কি? ভাই, যে আমি লইয়া কিতা করমু? বাড়ি কোন জাগাত আছে ভাই? মহিয়াচর। মহিয়াচর। পরবর্তী আবার আইবা না নি? পরবর্তীতে। হাজি বাজারও আর কোনো বাজারও গরু তুলছিলেন না, আজকে প্রথম হাজি বাজার? আজ প্রথম। হাজি বাজার তুলছেন। জি। ওকে ভাই, ধন্যবাদ। জাজাকাল্লাহ। আসলে এই গরুটা কিন্তু খুব সুন্দর, কালা অইলে কিতা অইবো, কিন্তু গরু কিন্তু কয় মণ মাংস অইবো ভাই? আমার এটা ধারণা নাই ভাই। ধারণা নাই। এটা ধারণা নাই। কারণ কাস্টমারে তো জিকাইবো তো, কাস্টমারে তো জিকাইলে কইতে অইবো। তা আপনি তো কিন্তু গাইড হবে। বুঝছি। আচ্ছা ভাই, দাঁড়াও। জি? 3 মণ অইবো। আচ্ছা, বুঝছি। গরু 3 মণ অইবো, কিন্তু গরু কিন্তু খুব সুন্দর গরু। কত বেচলা? 80। কিন্তু কাস্টমার কিন্তু অনেকে কিন্তু আজকের যে বাজার কিন্তু বাজারও কিন্তু বেশি অংশে কিন্তু অনেকে আইছইন কিন্তু দেখবার লাগি। আমরা যতটুকু দেখতাম পারলাম যে বিশেষ করে আর এখনো এক সপ্তাহ আছে ঈদর, তো হয়তো বা এর ভিতরে একটা সবেউ গরু লওয়ার চেষ্টা করবা। আজকে বাজার মূল্যটা দেখবার লাগি আইছইন। আপনে দেখিয়া তো একলা বই রইছইন, দামও অইছে নি আপনার গরুর এখনো পর্যন্ত? মোটামুটি চলে দাম ভাই। দাম অইছে? জি, অইছে। কত দাম অইছে? কত? 45-50 দাম। 45-50 দাম অইছে। জি। আপনে কত চাইরা? জি? আপনে কত চাইরা গরুর দাম? আপনার তো, আমি তো চাইরাম 70-75 যাইতো। 70-75 চাইরা। হ্যাঁ। তো কিতা, আপনে কিতা মনে করেন, 70-75 বিক্রি করতা পারবা নি? আশা তো বেশ। 70-75 বিক্রি করতা পারবা আপনার আশা। বাড়ি কোন জাগাত আছে ভাই? বাড়ি বৈয়াচর। তো আজকে যদি আপনে যদি গরু যদি বিক্রি না করতা পারইন, তো কিতা করবা? লইয়া যাইবা কি না, ও যে দাম অইবো, ও দামে বিক্রি করি লিবা? ইয়া লইয়া যাইমু গিয়া। লইয়া যাইবা কি? জি। পরবর্তী বাজার। ও, একটা কয় মন অইবো মাংস? ও, প্রায় 2 মন। 1.5 মন অইবো? জি, 2 মন। 2 মন। 2 মন মাংস অইবো। আচ্ছা, যারা ভিউয়ার্স যারা দেখরা যে ই গরুর, ভাইয়ে কইরা যে মাংস 2 মন অইবো, তো তাইন 70-75 কইরা যে তাইন অইলে বিক্রি করবা, কিন্তু এখনো পর্যন্ত প্রায় 50 হাজারর মতো মানে দাম অইছে। তো ইনশাআল্লাহ মনে হয় আমরার যারা লাইভো আছইন, হয়তো বা যারা দেশ প্রবাসো আছইন, যদি দেখইন ইনশাআল্লাহ গরু তো আজকেও শেষ নায়, হয়তো পরবর্তীতে আপনারা দেখলে গরুগুলো অনেক সুন্দর সুন্দর গরু আসলে কিন্তু হাজির বাজারো, আপনার তো ক্রয় ক্ষমতার ভিতরে যদি থাকে ইনশাআল্লাহ আপনারা গরু লওয়ার চেষ্টা করবা ইনশাআল্লাহ। জাজাকাল্লাহ। ভাই, আপনার নি একটা গরু? জি। ভাই, নামটা কইবা, বাড়ি কোন জাগাত কইবা? আমার নাম ফাহিম। আমি আমার ঘরর গরু লইয়া আইছি ক্রয় করতাম। বাড়ি কোন জাগাত ভাই? বাড়ি পড়ছে সাতলি বন ভুইয়ারচর। গরুর দাম কত চাইরা? গরুর দাম চাইয়ার তো 80 থেকে 85 হাজার টাকা। 80-85 হাজার টাকা। কয় মন অইবো ভাই মাংস? মাংস 2 থেকে 2.5 মন অইবো। 2 থেকে 2.5 মন অইবো। জি। এখন পর্যন্ত আপনার গরুর দাম কত অইছে? 55-60 দাম অইছে। 55-60 দাম অইছে। তো আপনে কিতা মনে করেন, আপনে যে গরুর দাম চাইরা, ই দামে কিতা বিক্রি করতা পারবা নি? এখনো তো ঈদ আছে, এখনো তো এক সপ্তাহ ঈদও আছে। জি, আমরা আশা করলাম তো বেচতাম চাই পারমু। ধন্যবাদ ভাই, ধন্যবাদ। খুব সুন্দর গরু আসলে আপনার একটা। তো আমরা ইনশাআল্লাহ যারা লাইভো দেখরা, ইনশাআল্লাহ হয়তো বা যদি কেউ পরিচিত থাকইন বাজারো আইন, তে ইনশাআল্লাহ পরবর্তীতে ক্রয় করার চেষ্টা করবা। আমরা এখন ছাগল দেখানিত যাইমু আপনাইন্তরে। আমরা অনেক গরু দেখাইছি, আরো গরু কিন্তু আছে, আশেপাশে গরু আছে। আমরা ছাগলগুলা দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। ছাগল কিন্তু একটু দূর, আমরা যে গরুর বাজার থাকি কিন্তু ছাগলর বাজার কিন্তু একটু বাক্কা হরাইল আছে আলাদাভাবে। তো ছাগলর আমরা যে বাজারটা আপনাইন্তরে দেখাইমু, এমনকি ছাগলর পাশাপাশি গরুও আছে এই অপোজিট সাইডে। তো অপোজিট সাইডর যে পাইকারি যে গরু আছে, অনেকে অনেক বড় বড় গরু আছে না, ওগুলা আমরা দেখাইমু ইনশাআল্লাহ। আসলে কিন্তু লাইভো কিন্তু ইনো আমরার লাড়াচাড়া একটু বেশি অর, কারণ অইলো কি ইনো কিছু ছোটো ছোটো আমরার ইনো ছোটো ছোটো বাইচ্চাইন আছইন যে যারা কি অতি উৎসাহিত অইয়া তারা চাইরা ক্যামেরার সামনে বারবার আইতা। তো ক্যামেরার সামনে বারবার আওয়াত গিয়া কিন্তু আমার লাইভো একটু সমস্যা অর। ইটা সবরউ অয়, আমরাও ওই সময় ছোটো আছলাম আসলে, আমরাও ইলা করছি। আমরাও একটা মোবাইলর লাগি, একটা বটমওয়ালা মোবাইলর লাগিও কিন্তু অনেক চাহিদা আছিল। তো ইটা সবরউ স্মৃতি থাকে, সবরউ ইলা করইন, ইলা নতুন কুন্তা নায়, ইটা আমরাও ছোটো থাকতে করছি। তো আজকে যারা বাইচ্চাইন তারা আজকে লাইভো আইয়া তারা বারবার উঠতো চার, ফটো উঠতো চার। আসলে ইনো কেউ খারাপ মাইন্ডে দেখবা না, কারণ ইলা সবেউ ছোটো থাকতে ইলা করে, একটু উৎসাহিত করে, উৎসাহিত সবউ থাকইন। যে সময় বয়স ধীরে ধীরে বাড়ে, সবরউ একটা বুঝ অয়। তো আমরা এই দিক দিয়া কিন্তু আমরা কুনু খারাপ মনে করিয়ার না। ও চাচা, অনো মাতউক্কা। ও চাচা, চাচা, অনো মাতউক্কা। আসসালামু আলাইকুম। চাচা, আপনার নাম, বাড়ি কোন জায়গা? আমার নাম গুলাম সরোয়ার। গরু কিনাত আইছইন নি চাচা? ও, দেখাত আইছি। বুঝ, ওটা দাম করছইন নি? না, কিতা? না, এটা কুরবানি অইতো না, এটা গাভিন আর কি। গাভিন না? জি। বুঝছি, চাচা কইরা নি কুরবানি অইবো না কিতা? তাইন নাও কররা না, এ কইছে। ও, বুঝছি। আচ্ছা, আপনে তো কিতা কুরবানি দেওয়ার লাগি বিক্রি করতা নি না, চাচা? কুরবানি চলতো না, গাভিন এটা চাচা। গাভিন, এমনি গাভিন। বাজারো লইয়া আইছইন? হ্যাঁ, গাভিন। চাচা, এমনি লইয়া আইছইন বাজারো বিক্রি করবার লাগি? বেচবার লাগি আনছি। চাচা, গরুটার দাম কত চাইরা আপনে? 40। 40 চাইরা? জি। কত এখনো পর্যন্ত দাম অইছে চাচা গরু? হ্যাঁ? এখনো পর্যন্ত দাম কত অইছে? 26, 28। ও, আপনে কত অইলে ছাড়বা? 40 অইলে ছাড়তাম না। 40 না অইলে ছাড়তাও নায়? 35 অইলে ছাড়ি। আচ্ছা, 35 অইলে ছাড়ি দিবা। আচ্ছা, এই যে গাভী দেখতা যে, এগু কিন্তু কুরবানির লাগি চাচায় আনছইন না, তাইন বাজারো তুলছইন, বাজারো তুলছইন যে বিক্রি করবার লাগি। তো 40,000 টেকা দাম, 40,000 টেকা দাম চাইরা, একটা দি কুরবানি অইতো নায়। কেউ যদি ক্রয় করতা চাইন, তে এর মাঝে একটা সুন্দর গরু আছে, খুব সুন্দর গরু আসলে, সাদায় কালা কিন্তু খুব সুন্দর গরু, আপনারা চাইলে কি ক্রয় করতা পারবা। ধন্যবাদ। হাও মাও আরো দেখা হতে দেখি, হাসাও বা আরো দেখা হতে দেখি। ও ভাই, হাসাও দিও ভাই, দেখাইয়ার ভাই, ইনশাআল্লাহ। আমি দেখাইয়া যতটুকু পারমু দেখাইবার চেষ্টা করিয়ার ভাই। ইনো যে আমরা হাজির বাজারর বর্তমান দৃশ্য আমরা দেখাইবার চেষ্টা করিয়ার, আর বিশেষ করি যে আমরা এখন ছাগল দেখাইমু। ছাগলগুলা দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। চাচা, আপনার গরু তো দুইটা খুব সুন্দর চাচা। জি অয়। ওটার দাম কত চাইরা? দাম কত চাইরা তো এটা? দুইটার দাম তো চাইরাম রে বাবা 80। 80,000 টাকা? হ্যাঁ। এখনো পর্যন্ত কত দাম অইছে আপনার? 60। 60-এর একটা দাম অইছে। আপনার নাম, বাড়ি কইবা নি? আমার নাম শফিক, আমার বাড়ি অইলো কুমারগাঁও। তো যদি 80 দাম, বিক্রি, কেউ যদি দাম না চাইন, কেউ যদি কোনো ক্রেতা যদি 80,000 যদি না কিনইন, তো আপনে কিতা গরু ছাড়ি দিবা? যে দামে, অউ দামে না, 80,000 না অইলে ছাড়তা না? না বাবা, যদি আমার বুঝে পড়ি যায়, আমি বেচিলিমু। বুঝে পড়ে বেচিলিবা। আপনে একলাউ লই আইছইন নি গরু? জি অয়। ঘরো গরু নি চাচা, ঘরো গরু নি? লোয়া। বুঝছি, তে আপনে একটা ঈদর লাগি লইছইন নি চাচা? জি অয়, ইটা তো লাভও অয় না রে বাবা। কইরাম রে বাবা। ইটা লাভও অয় না, অলা সীমিত। ইটা মানষে অতা ভাইরাস হুনিয়া, আর অউ যে কিতা করোনা ভাইরাস হুনিয়া মানষে ডরাইয়াও গরু লন না। হ্যাঁ, ইটা মানষে কিছু ডরাই যায়। চাচা, ভালা আছইন নি? অয় বাবা, ভালা, আপনে ভালা? জি? নামটা কউক্কা, বাড়ি কুন জাগা? শফিক মিয়া, বাড়ি লালাবাজার, দক্ষিণ সুরমা। চাচা, কিতা করইন চাচা? আমিও গরুর ব্যবসা করি রে বাবা, লই বেচি। চাচা, এখন কিতা গরু কিতা মনো করইন? বর্তমান বাজার মূল্য কিতা? বাজার মূল্য তো সস্তা বা। সস্তা? তো আপনার গরু কতটা আছে? আছে আমার 10-12টা আছে। 10টা আছে। কয়টা আছে? এখনো পর্যন্ত বিক্রি করছইন কয়টা? বিক্রি অইছে না গরু, এখনো বিক্রি অইছে না। বিক্রি অইছে না? অইছে না, লসে যার, লস। লস। হাজির বাজারো মনে তুলছইন গরু? না আর কুনু বাজার আছে? আছে, আছে, হাজির বাজার আছে। ও আছে গরু আমার দুই তিনটা আছে হাজির বাজার। বুঝছি, আচ্ছা, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। আসলে আমরা এখন বাক্কা গান কে কইতা? তাইন গান কইতা পারবা নি? আচ্ছা, কই দেউক্কা একটা তা। গান কইন নি? না, গান কইরা, গান। না রে বাবা, গান বাবা। আসলে ইনো কিতাও ইনশাআল্লাহ আমরা দেখমু কেউরে দেখি কুনতা কইতাম পারি নি। তো আমরা এখন ছাগলর বাজারো যাইয়ার গি ইনশাআল্লাহ। আপনারা যারা ভিউয়ার্স আছইন লগে আপনারা দেখবা, আমরা ছাগলর বাজারো যাইমু গি এখন। ছাগলর যে বাজারটা আমরা দেখাইবার চেষ্টা করমু, হাট বাজার, ছাগলর হাট বাজার। আপনারা যারা বর্তমানে জয়েন আছইন, আমরার সাউন্ড ঠিক আছে নি, আপনারা ঠিক মতো লাইভ দেখতা পাররা নি, ইনশাআল্লাহ কইবা। আমরা শেষ মুহূর্তে ছাগলর বাজার দেখাইলিমু, প্রায় সন্ধ্যা অই যার। তো ইনশাআল্লাহ আমরা ছাগলর হাট যেটা আছে, ছাগলর হাট দেখাইবার চেষ্টা করিয়ার। আপনারা যারা লাইভো আছইন, লাইভো যুক্ত থাকউক্কা। এই হাজির বাজারো কিন্তু অপোজিটে কিন্তু বড় বড় গরু আছে, আর গরুগুলা দেখাইবার চেষ্টা করি আপনাদের ইনশাআল্লাহ। হাজির বাজার অপোজিটে দেখো বড় বড় গরু আছে, এমনকি ছাগল আছে, ছাগলগুলাও দেখাইবার চেষ্টা করমু। ছাগলর দাম আমরা জানবার চেষ্টা করমু যে বর্তমান বাজার মূল্য ছাগলর। আপনারা দেখতা পারবা যে হাজির বাজারর বর্তমানে কত টাকা দামে ছাগল বিক্রি করা অর, ক্রেতায় কত টাকা, ক্রেতার ক্ষমতার বাড়ে নি না ভিতরে, এমনকি বিক্রেতা অকলে যে চাইরা এগু অধিক দামে চাইরা না ক্রয় ক্ষমতার ভিতরে আমরা আছে, আমরা জানার চেষ্টা করমু ইনশাআল্লাহ। ছাগল আমরা দেখাইয়ার, দেখউক্কা ভিউয়ার্স, ছাগল আপনারা অনেকে চাইছইন ছাগল দেখতা। তো ছাগল কিন্তু আলাদা, ঠিক কিন্তু গরুর বাজারর চেয়ে কিন্তু ছাগলর বাজার কিন্তু আলাদা হাট। ছাগলর যে বাজার আছে হাজির বাজারর, এগুলো কিন্তু আলাদা আলাদা কিন্তু পাট পাট করি রাখা অইছে। ছাগল এবং গরু কিন্তু এক বাজারো নায়, এক সীমাবদ্ধ নায়, একটু হরাইয়া একটা এরিয়ার মধ্যে রাখা অইছে, যে এরিয়ার মধ্যে গরু আছে, এক এরিয়াত ছাগল, এক এরিয়াত আপনার গরু আছে। ভাই, ভালা আছইন নি? জি ভাই। আপনার কয়টা ছাগল ভাই? আছে বর্তমানে 50টা লাখান। বুঝছি। এই যে একটা দড়ি আছেন আপনি। ওই যে একটা ধরো, একটা ধরো মানে। জি? ওই যে ছাগলটা, জি। এটার দাম কত চাইরা? দাম চাই 15.5। জি? 15,500। 15,500। কত অইলে বিক্রি করবা? 22.5, ও, 12.5 বা 12। 12.5 অইলে বিক্রি করি দিবা। আপনার কাছে কিতা ওলা উনি সব ছাগল না ছোট বড় আছে? ছোট বড় আছে। ছোট বড় আছে। আচ্ছা, আমরা জানতাম পারলাম যে ভাইয়ে কইরা যে 12.5 অইলে ই ছাগলটা বিক্রি করবা। তা আরো অনেক ছাগল আছে, আমরা আরো অনেক ভাইর গেছে জানতাম চাইমু ছাগলর বর্তমান দাম, ছাগল কত করি বিক্রি করবা। ইনশাআল্লাহ, ইনো অনেক বড় বড়, ছোট বড় ছাগল দেখিয়ার, যেগুলো কিন্তু অনেক সুন্দর লাগে দেখতে। চাচা নি? এগুলো ছাগল আপনার নি? ছাগল আপনার নি? জি। এটা কিন্তু আপনার, এটার দাম কত? কইতা না। এটার দাম 16,500 কইলাম। 16,500 কইলাম। 16,500। জি। আর কত অইলে ছাড়বা? 13,500 অইলে ছাড়ি দিমু ভাই। 13.5 অইলে ছাড়ি দিবা। জি, এগুলোর ওজন কত অইবো? দাম অইবো 18 কেজি ওজন অইবো আপনার। আচ্ছা, বুঝছি। এগুলোর দাম অইলো কি, 13 অইলে ছাড়ি দিবা না নি? 13 অইলে ছাড়ি দিবা। 13 অইলে ছাড়বা। মালের আমদানি খুব ভালো। মালের আমদানি ভাই প্রচুর ভালো ভাই। আর মানে ও একবারে সস্তা, একবারে মানে বাসি হাজার, নদীর বাসি হাজার। জি, জি, জি। শেষ অই যিবো, আগে আর লাগে ভাই। জি, জি, জি। আগে আর লাগে ভাই। জি, জি, জি। মানে আনছি 15, আর বেচলাম 7-এ। এগুলো বুঝছেন? কত দামে, কত দামে আমার মাজন আনছে? এখন তো কইরা আপনি 7000, মাইনষে যদি এখন 7000 লাগে, তো কিতা করবা? আমি তো 7 লইয়া গেলাগি। ইগু মাজন না জানা আমরা। হ্যালো, সিলেট কাজীবাজার হাটে 1500 খাসি আছে, 1500 খাসি, 1500 খাসি আছে। নিচে 30,000 পর্যন্ত দাম আছে, নিচে 30,000 পর্যন্ত দাম আছে। বাঘার সেবুল মিয়া এক ব্যবসায়ী, তান আছে 800 খাসি এই হাটে, বুঝছেন নি? ওকে, ধন্যবাদ। আমরা কিন্তু ইনো ছাগল দেখি, অনেক সুন্দর বড় বড় ছাগল আছে, সুন্দর সুন্দর ছাগল আছে। তুমি তাইন লগে কিতার লাগি? তুমি তাইন বারে, আসলে ইগুন আপনার ছাগল না নি? আপনার ইগুন কত? আপনে তো হিনো তো কইয়া আইলা যে 7000 টেকা, 15,000-র ছাগল 7000 বেচিয়ার। এখন কউক্কা চাই, আপনার ইগুন তো দাম? আমার ইগুন তো 15,000, 16,000। 16 দুইটা। মানে, 9000 অইলে বেচবো। জি, জি, জি না, এক পিস। জি, জি। জি, জি। জি, জি, জি। জি, জি। আসলে ভাইয়ে, তাইনও কইরা যে যদি তান গেছ থাকি কেউ যদি ছাগল কিনতা চাইন, তাইনও নিজেও শরিক থাকবা, কম দামে, আধা আধি দামে তাইন দিলাইবা। তো ইদিও বালা আসলে, ইলা কেউ যদি ছাগল কিনতা চাইন, ইনো যে কাজী বাজার আছে, কাজী বাজার ভাইর লগে দেখা করবা, ভাইয়ে সর্বোচ্চ কম মূল্যে দিবা। তাইন কইতে কইরা যে পানির দরে তাইন ছাগল দিরা। যদি আগে আইন, আগে পাইবা, বাদে আইলে আর পাইতা নায়। এখন আইয়া আপনারা দেখবা, যদি ভাইয়ে না দেইন কম দামে, তে আপনারা বাদে ভাইরে ধরবা বুলে কিতার লাগি দিলা না। তো আসলে ছাগলর যে বাজারটা কিন্তু বড় বাজার, ছাগল, অনেক ছাগল আছে ই বাজারো, ওই আপনার কাজী বাজারো। আমরা দেখিয়ার যে অনেক ভাইয়াইন আছইন যারা কিন্তু ইনো ছাগল লইয়া বর্তমানে বাজারো আছইন, তো বিক্রি করবার লাগি আইছইন। আমরা এখন যাইমুগি একটু বাজারর লাস্ট, আমরা কাজী বাজারর শেষ সীমানাত আমরা যাইমুগি। কাজী বাজারর শেষ সীমানাত আমরা যে ছাগলগুলা, আপনার গরু আছে, গরুগুলা আমরা দেখাবার চেষ্টা করমু। ছাগলও আছে এক সাইডে। তো ফাটা মনে হয়। ইগু কার ছাগল? আপনার নি? আমরা তো এই মানুষও তুলি দিতাম। আচ্ছা, আচ্ছা, ইগুর দাম কত? কউক্কা চাই। দাম কত? 15,000। ইগু কিতা জাতে, জাতে কিতা আছে? বড় জাতর ছাগল। 15,000। কত অইলে বিক্রি করবা কউক্কা চাই? ইনো তো অনেকে, ওই তো কত লইবার লাগি আইছইন। 14 অইলে বেচিলিবা। ইগু আপনার ঘরর ছাগল নি? গরু হিং, ইগু কিন্তু ছাগলর কিন্তু অনেক সুন্দর হিং লাগে।